마른 날씨에 강풍이 계속되면서 산불이 지금까지 이어지고 있는데요. 오늘 기다리던 비가 전국에 내립니다. 바람의 방향도 바뀔 거란 전망인데 산불 현장의 날씨 전망을 김동혁 기자가 전해드립니다. 강풍과 비가 오지 않는 기상 악조건 속에서 산불은 연일 꺼지질 않고 있습니다. 초속 20m가 넘는 메마른 바람이 불길을 나르고 산에서 부는 산곡풍은 진화 작업을 방해합니다. 건조함을 달래줄 비가 절실한데 오늘 전국적으로 봄비가 내립니다. 다만 강수량이 많진 않아서 산불 현장의 메마른 대기 상태를 완전히 바꾸기는 어렵겠습니다. 산불이 가장 크게 번지고 있는 경북 의성 안동 현장에는 새벽부터 비가 내리기 시작하겠습니다. 다만 단속적이고 강수 강도도 약한 비가 예상돼 하루 강수량은 5mm 미만에 머물겠습니다. 지난주 금요일부터 산불이 계속되고 있는 경남 산청 하동에는 낮부터 강수가 시작하겠고 시간당 강수량은 1mm에 그치겠습니다. 산불 현장 중에서 가장 많은 비를 기대하는 곳은 울산 울주군입니다. 낮 시간대는 강수가 소강에 들겠지만 진화 작업이 어려운 새벽과 밤 시간대 비가 이어지면서 메마름을 조금이나마 해소해줄 가능성이 있습니다. 강한 바람은 여전하겠습니다. 비가 내리는 동안에는 따뜻한 남서풍이 강하게 불겠지만 비가 그친 뒤 기압골 후면으로 차가운 북서풍이 불면서 금요일까지 강풍은 유지되겠습니다. 바람의 방향도 서풍에서 북풍으로 바뀌어 앞으로는 불이 난 곳의 남쪽 지역을 중심으로 주의가 필요할 것으로 보입니다. 연합뉴스 TV 김동혁입니다.